ลังจากที่เขามาหยอดไฮ่หยอดนาให้ก็หว่าง 2 อาทิตย์แล้วเนาะ มื้อนี้ก็สิได้ลงมาสำรวจเบิ่ง มีโอกาสพี่น้อง จากที่สำรวจเบิ่งแล้ว ก็ออกประมาณนิ้วหนึ่งแล้วแหละพี่น้องเอ้ย ข้าว ต้นข้าวต้นน้ำเนาะ ป้า ออกคักได้พอดีครับผม ส่ำนี้ก็บ่ถือว่าถี่ บ่ถือว่าห่างเนาะ ถือว่าออกสวยงามเลยทีเดียวครับ นี่ ปีนี้เฮ็ดทันเด้อ ปีนี้น้ำบ่ท่วม พอดีครับผม เฮ็ดทันพอดีเลยนี่ น้ำบ่ท่วม นี่ ออกพอดีงามเลย สิเลาะเบิ่งคูไฮ่คูคันก่อนครับ นี่ คันแต่เหลียวไปในตานี่ เบิ่งไปในตานี่ เบิ่งแต่ละไฮ่แต่ละคันกะ ถือว่าออกคัก ถือว่าออกกำลังงามส่ำนี้ บ่ถี่จนเกินไปครับ เออ สวยงามครับ สวยงามปีนี้ อันนี้เพิ่นพ่นให้ได้ครับผมเอ้ย หว่านเอาเนาะ แต่ใส่เครื่องพ่น เจต้าเพิ่นเฮ็ดให้ มื้อปีนี้ ถือว่าคักได้ เฮ็ดทัน ถือว่าเฮ็ดทันก็ได้ครับผมเนาะ ละแวกนี้ ละแวกนี้เฮ็ดทัน เฮ็ดพร้อมกันเบิดครับผม เบิดอีในเวิงอันนี้ ของมีแต่ของเจต้า เอาสัมปทานไว้เบิดแล้วเขตนี้ เบิด แม่นเบิดทีบเบิดแดนอันนี้ บ้านดงขวางอันนี้ บ่แม่น ว้าย ได้ปีเงินก็สิได้หลายแสนอยู่ดอก เพิ่นซื้อปีนี้ซื้อ หากมีแต่คนติดได้ ผมก็ยังติดไว้อยู่ แต่ก็ยังสิจ่ายอยู่ดอกครับผม หาเงินก่อน พู้นแหละ ฮอดมื้อจ่ายพู้นแหละจังสิจ่าย อันนี้ตอนนี้หาเงินอยู่ ว้าย ของเสียแต้มคือออกคักแท้อันนี้ อ๋อ คือออกถี่ของเขาวะ โอ้ ออกหนาอยู่ได้ครับผม ของเขานี่ ของเขาคือออกคักแท้วะ ของเขาวะ บาดโธ่ ของเขาออกถี่ ของเขาเต็มตาเลยเว้ย ของเสียแต้มนี่ ของผมก็ถือยักห่างอยู่ไฮ่นี่กะ ยังออกห่างอยู่ครับผม บ่ปานใดเว้ย ออกห่างอยู่ ออกห่างมายามใส่ปุ๋ยก็เบิ่งเอาครับผมนี่ โอ้ ก็บ่ถือว่าห่างแหละ แต่ดำไงก็ยังห่างกว่านี้อยู่ เขาว่าดำพัด อันนี้เขาหว่านเอานี่ครับ เบิ่งเอาว่ายามมันขึ้น น้ำขังตัวนี้ พุ้นละยามสิอันนั้นก็สิได้มากระจาย เอาลกเอาตัวที่มันหนาๆครับ มาแซมตัวใดมันห่างกันเนาะ ก็ถือว่าบ่หลายปานใดปีนี้ แต่ละทางเทื่อบางปีก็ โอ้ ได้แซมหลาย โอ้ แต่ของข้างๆนี่ออกคักดีเฮ้ย ผู้ ของเจ้าออกเต็มหน้าเต็มตาเลยครับ ของเขา ผู้ เขียวคักของเขา แบบนี้ละไหม ของเขา ออกคักได้ของเขา ป้า เต็มหน้าเต็มตาเลยของเขา ของผมซื่อก็บ่เขียวตาปานใด อยากบางๆ ดินเดียว เดียวไปก็บ่เขียวปานใดคือของเขาเนาะ โอ้ ผมอาจมันสิเปียกก็บ่จัก มันเลยบ่อยากขึ้น ก็ถือว่าโอเคอยู่ครับผมเนาะ ปีนี้ก็ได้การแล้วละ ส่ำนี้ละ บ่ห่างบ่ถี่จนเกินไป ถี่นี่ก็ตัดก็บ่อยากไปพู้นกันเด้อ ยามมันขึ้นเนี่ย พี่น้องเอ้ย ยามได้ตัดนี่ฮะ เอ้า อันนี้ก็ได้ออกมาสำรวจแล้วครับผม ได้การ